వెల్కమ్ టు మై ఛానల్ నేను మీ రాధిక. సో ఈ వీడియోలో నేను న్యూట్రిబ్లెండ్ ఉంది కదండి, దాని రివ్యూ చెప్పాలనుకుంటున్నాను. ప్రీవియస్ వీడియోలో అయితే నేను మీకు అన్బాక్సింగ్ చేసి చూపించాను కదా. ఈ వీడియోలో మనం ఒకసారి రివ్యూ చూద్దాం ఎలా వర్క్ అవుతుందో. సో యాజ్ ఇట్ ఈస్ ఇట్స్ ఎ బ్లెండర్ అండ్ మనకి 2 జార్స్ ఇచ్చారు, ఒకటి చిన్న సైజ్ది ఒకటి పెద్ద సైజ్ది అండ్ స్టెయినర్ క్యాప్. అంటే ఇవి మనం ఈ బ్లెండ్ అయిపోయిన తర్వాత ఈ జార్కి మళ్ళీ మనం ఈ క్యాప్ అండ్ స్టెయినర్ పెట్టేసి క్లోజ్ చేసి మనం స్టోర్ చేసుకోవచ్చు. సో నేను ఇప్పుడు మీకు బీట్రూట్ జ్యూస్ చూపిస్తాను. సో బీట్రూట్ పీసెస్ని తీసుకుందాం. ప్రీవియస్లీ నేను పోర్టబుల్ రీఛార్జబుల్ బ్లెండర్ తీసుకున్నాను కదండి, దానికి లిమిట్ ఉంది. సో కాస్ట్ కూడా దానికి తగ్గట్టే ఉందనుకోండి. కాకపోతే బీట్రూట్ జ్యూస్ అందులో అవ్వలేదు. దీనికి కాస్ట్ కొంచెం దానికంటే ఎక్కువే అండ్ యూజెస్ కూడా ఎక్కువే ఉన్నాయి. సో దీనికి మనం వెజిటేబుల్స్ కానీ ఫ్రూట్స్ కానీ ఏ లిమిటేషన్ లేదు, ఏదైనా కూడా మనం బ్లెండ్ చేసేసుకోవచ్చు. సో డైరెక్ట్గా నేను హార్డ్ వెజిటేబుల్తోనే నేను ట్రై చేస్తున్నాను. సో బీట్రూట్ తీసుకున్నాను, కొన్ని మిల్క్ యాడ్ చేశాను. ఇప్పుడు ఈ బ్లెండర్ని పెట్టి క్లోజ్ చేసేద్దాం అండ్ దెన్ ఈ విధంగా టర్న్ చేసుకోవాలి. సో ఫిట్ చేసేటప్పుడు కేర్ఫుల్ అండి. ఇక్కడ 3 హోల్స్ ఉన్నాయి కదండి, ఈ హోల్స్లోకి ఫిట్ అయ్యేలాగా దీన్ని కేర్ఫుల్గా మూవ్ అవ్వకుండా ఫిక్స్ చేసేయండి. ఇప్పుడు తెలుసు కదా, మనం నార్మల్గా మిక్సీకి ఏ విధంగా అయితే ప్లగ్ పెట్టుకొని స్విచ్ ఆన్ చేసుకుంటామో సేమ్ అలాగే. సో ప్లగ్ పెట్టేసిన తర్వాత స్విచ్ ఆన్ చేసుకోవడానికి ఇక్కడ ఏం లేదండి, దీన్నే మనం ఈ విధంగా ఈ జార్ని మనం ప్రెస్ చేసుకోవాలి. ప్రెస్ చేసి సో ఆటోమేటిక్గా అండి ఈ జార్ని మనం ప్రెస్ చేస్తే స్విచ్ ఆన్ అవుతుంది. ఇట్లా లెఫ్ట్ సైడ్కి తిప్పితే మళ్ళీ స్విచ్ ఆఫ్ అయిపోతుంది. సో బీట్రూట్ జ్యూస్ అయితే రెడీ అయిపోయింది. దీన్ని మనం క్యాప్ ఓపెన్ చేసేసి ఈ బ్లెండర్ క్యాప్ని ఓపెన్ చేసేసి నార్మల్ స్టెయినర్ ఉంటుంది కదండి, ఈ స్టెయినర్ని ఫిట్ చేసేసి, అంటే బీట్రూట్ జ్యూస్ కదా నేను వితౌట్ స్టెయినర్ తాగేస్తాను. నార్మల్గా మనకి మోసంబి జ్యూసెస్ అవి ఉంటాయి కదా, వాటికి ఈ స్టెయినర్ యూజ్ చేసేయచ్చు. లేదా ఈ స్టెయినర్ లేకపోతే ఈ విధంగా క్యాప్ పెట్టేసైనా మనం డైరెక్ట్గా ఈ జార్ని మనం ఫ్రిడ్జ్లో స్టోర్ చేసేసుకోవచ్చు. సో చూసారు కదండి, మనకి బీట్రూట్ జ్యూస్ అయితే రెడీ అయిపోయింది. పోర్టబుల్ బ్లెండర్కి ఈ న్యూట్రీ బ్లెండర్కి మిక్సీకి డిఫరెన్సెస్ ఏంటో చూద్దాం ఇప్పుడు. పోర్టబుల్ బ్లెండర్ అనుకోండి కాంపాక్ట్గా ఉంటుంది అండ్ ఈజీ క్యారీ కాబట్టి ఎక్కడికైనా సరే ట్రావెల్లో లేకపోతే జిమ్ పర్పస్ లేకపోతే ఆఫీస్కి కానీ కాలేజ్కి కానీ మనం క్యారీ చేసి అప్పటికప్పుడు ఫ్రెష్ జ్యూస్ని ప్రిపేర్ చేసుకొని తాగొచ్చు. కాకపోతే ఇట్ ఈస్ లిమిటెడ్ టు ఫ్రూట్స్, అంటే ఫ్రూట్స్కి మాత్రమే ఇది లిమిటెడ్ అండ్ వెజిటేబుల్స్లో కూడా కొన్ని లిమిటెడ్గానే మనం యూస్ చేసుకోవచ్చు. బీట్రూట్కి నేను ట్రై చేసినప్పుడు ఇదైతే యూస్ అవ్వలేదు. అండ్ ఎందుకంటే బికాస్ బ్లేడ్ కూడా మనకి చాలా సాఫ్ట్గా ఉంటుంది కాబట్టి మనం హార్డ్ వెజిటేబుల్స్ని అందులో అయితే బ్లెండ్ చేసుకోలేము. అండ్ న్యూట్రీ బ్లెండ్ దీనికి లిమిటేషన్ అంటూ ఏం లేదు, సాస్ ఏదైనా సరే మనం ప్రిపేర్ చేసుకోవచ్చు. అండ్ లేకపోతే స్మూదీస్, మనం ఏ వెజిటేబుల్ జ్యూస్నైనా కూడా న్యూట్రీ బ్లెండ్లో మనం ప్రిపేర్ చేసుకోవచ్చు. అండ్ మిక్సీకి దీనికి తేడా ఏంటి అంటే వాషింగ్ మాత్రం చాలా చాలా ఈజీగా ఉంటుంది మిక్సీతో కంపేర్ చేసుకుంటే. సో అదొకటి. అండ్ స్టోరేజ్ కూడా ఇలా చూడండి, మనం ఈ జార్కి మనం క్యాప్ పెట్టేసి లేదా స్టెయినర్ పెట్టేసి డైరెక్ట్గా మనం ఫ్రిడ్జ్లో ఈ విధంగా స్టోర్ చేసేసుకోవచ్చు. ఇది ఒక టంబ్లర్ లాగా కూడా ఉంది, జార్ కమ్ టంబ్లర్ లాగా ఉంది. సో ఇవన్నీ డిఫరెన్సెస్. నేను ఇంకా పోర్టబుల్ అండ్ రీఛార్జబుల్ బ్లెండర్ రివ్యూ చేశాను అండ్ న్యూట్రీ బ్లెండ్ అన్బాక్సింగ్ కూడా ఉన్నాయి. ఆ లింక్స్ నేను మీకు డిస్క్రిప్షన్లో ఇస్తాను, యూ కెన్ చెక్. సో ఈ రివ్యూ మీకు నచ్చిందని అనుకుంటున్నాను. ఈ ప్రోడక్ట్ మీకు కావాలి అంటే లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను. సో కీప్ వాచింగ్. నేను మీ రాధిక అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.